สวัสดีตอนเช้า สวยๆ ประมาณ 11 โมงค่ะพี่น้องค่ะ มิสเตอร์มาร์ค Guten Morgen. Guten Morgen, meine Lieben. สวัสดีครับ und einen wunderschönen guten Morgen an alle Deutsche, die zuhören. Ich möchte gerne, dass auch Deutsche diese Filme anschauen. Jawohl. เอ้ย สวัสดีค่ะพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนนะคะ วิไลกับพ่อใหญ่ก็กำลังจะเดินทางจากใต้ขึ้นไปข้างทางกรุงเทพเนาะค่ะพี่น้องค่ะ แต่เราจะแวะที่ Ja, Bus Station นะ Station, ja, da, da. Ja. แต่เราจะแวะที่ชุมพรก่อนนะคะ เราก็จะไปแวะที่เดิมนะคะเนาะ แวะที่ชุมพร แล้วก็แวะที่บ้านกรูดค่ะ แล้วก็ไปแวะที่หัวหิน แล้วก็จะไปที่บ่อวิน หลังจากนั้นก็เดินทางกลับไปที่จังหวัดมหาสารคาม ไปสงกรานต์บ้านเฮาเนาะค่ะพี่น้องค่ะ ม่วนๆ บ้านเฮาเนาะค่ะ Let's go, Max. What? Let's go, Max. Let's go. Well, los geht's. Let's go to Chumphon. To ชุมพรค่ะ สำหรับการเที่ยวที่เขื่อนรัชชประภาพี่น้องค่ะ หรือว่าเราไปล่องเรือที่เขื่อนรัชชประภาเนาะค่ะเนาะ แล้วก็ไปเที่ยวไปกับเรือเนาะค่ะ ก็เป็นความสุขอีกแบบหนึ่ง แต่หังว่าเดี๋ยววิไลจะมาเว้าจะมาคุยให้ฟังว่าการซื้อตั๋วหรือการไปจองเรือเป็นอย่างไร เพราะวิไลกับพ่อใหญ่พลาดไปหนึ่งเรื่องเนาะค่ะเนาะ ในเรื่องการจองตั๋วหรือการซื้อตั๋วเนาะค่ะเนาะ มันจะเป็นบรรยากาศดีถ้าเราไปแบบ private นะคะ คุณผู้บ่าวกำลังมาพี่น้องกา อู้ ผู้บ่าวกำลังมา ผู้บ่าวไผน้อ ผู้บ่าวไผน้อน่ะน้อ ผู้บ่าวไผน้อ จับแต่งเอาเป็นผัวซะน้อนี่น้อ จับแต่งเอาเป็นผัวได้บ่น้อเฒ่า ข้อยจับเจ้าแต่งเอาเป็นผัวได้บ่ โอดล่ะ ฮูลาฮูลา ฮูลาฮูลา เฮ้ย พ่อใหญ่มากโพดนะ อ้าย เอา ฮูลาฮูลา ฮูลาฮูลา เดี๋ยวก็จับทำผัวเลยนะเนี่ย มาค่ะพี่น้องขา มากินข้าวกัน อุ้ย พ่อใหญ่เฮ็ดอันนี้เฮีย บ่มี พ่อใหญ่ทำโค้กเฮีย โค้กมันเฮีย โค้กมันเฮีย ตำบักหุ่งพี่น้อง ตำบักหุ่ง เราก็มาถึงที่จังหวัดชุมพร ที่หาดวัวแล่นเนาะค่ะพี่น้องค่ะ หมู่บ้านกลับมาจากสุราษฎร์ นี่ค่ะ สตอเบอรี่ค่ะ เวลาแกะออกมาแล้วเนาะ ใส่เสื้อตัวเดิมไม่เป็นไร เพราะว่าเขาจะได้รู้ว่าเรามาจากสุราษฎร์ธานี ก็กินข้าวผัด กะเพรากุ้ง กับพ่อใหญ่ก็กินอิหยังเกาะ ราดหน้า โอ้ย บ่แม่น ผัดซีอิ๊วค่ะพี่น้องขา มาเจ้าเก่าเจ้าเดิม สิเล่นโดม ผัดเอาแก้วข่อยเมิดออกเมิดซะพ่อใหญ่ มันก็สตอ สตอบ่เหลือ แล้วก็ส้มตำ ตำบักหุ่ง ตำบักหุ่งเป็นไดนอนหมู่บ้านส้มต้ม ยามมื้อแลงมานั่งกิน มื้อนี้ก็ส้มคือเก่า ที่จริงวิไลว่าสิบ่เฮ็ดคลิปดอกค่ะ มาฮอดชุมพรแล้ว เพราะว่าแกมารีแลกซ์เนาะค่ะเนาะ พักรถ แบบว่าพ่อใหญ่ลาวบ่อยากขับยาวนะคะ พ่อใหญ่ลาวก็อยากขับไปเรื่อยๆ และอีกอย่างหนึ่งก็ หาดนี่มันงามนะคะพี่น้องค่ะ ถ้าเปรียบเทียบเนาะ จะเปรียบเทียบหาดนี่เนาะ กับภูเก็ตสมัยก่อน กับ บ่แม่นภูเก็ตสมัยก่อน เกาะพีพีสมัยก่อน มันช่วงหน้าหาดมันคือกันเลย Ja, da kannst du mir Internet geben. มันแตกต่างนั้น เพราะข่อยเฮ็ดคลิปเจ้ามาขอเน็ต Kannst du mir Wi-Fi geben? I want try some. I want try some. Yeah, I want try some. เอาล่ะพี่น้อง บัดยังเว้ากัน เพราะยังขอเน็ต I want try some. นี่ล่ะค่ะ ยามมื้อแลงก็สิมีเขาเจ้าออกมานั่งเนาะค่ะเนาะ แต่ว่าเขาเจ้าสิใส่สาดนั่งเนาะ พ่อใหญ่เพิ่นบ่ได้ใส่สาดนั่งหรอกค่ะพี่น้องค่ะ เพิ่นนั่งบ่ได้ค่ะ เพราะว่าหยัง พ่อใหญ่เป็นฝรั่ง ฝรั่งนั่งสาดบ่เป็นเด้อค่ะพี่น้อง ยามมื้อแลงก็สิมีเขาเจ้าออกมาเล่นน้ำจั่งซี้ล่ะค่ะ แต่ว่าวิไลกับพ่อใหญ่มาตั้งแต่ 11 โมง 10 โมง 11 โมง บ่ค่อยมีคนเนาะ ยามมื้อแลงเขาเจ้าคนในพื้นที่ก็สิทยอยออกมาเอาสาดมาปู ลูดเหลียวไปก็เป็นดำๆ คุ้งมุ้งคิงมิง คุ้งมุ้งคิงมิง แต่ว่าในกล้องเป็นบ่เห็นนะคะ แต่ว่าตัววิไลนั่งอยู่มันเหลียวเห็นเนาะค่ะเนาะ ตามฮ่มไม้มาจอกมาแจ๊ก แต่ว่าอยู่นี่ค่ะ ถ้าเราสั่งเครื่องดื่มหรือว่าสั่งของกินตามร้านนี่แหละค่ะ สั่งของกินตามร้านที่อยู่ทางหลังนี่ เขาเจ้าก็สิบ่เก็บค่าเช่าค่าหยังนะคะ เพราะว่าอย่างไรเราก็ซื้อเขากินอยู่แล้วเนาะ เป็นน้ำเป็นเบียร์เป็นหยัง เขาเจ้าก็มีโต๊ะให้นะคะ มีโต๊ะให้ แล้วก็มีสาดให้พร้อมพี่น้องค่ะ นี่แหละค่ะ จังของวิไลกับพ่อใหญ่เนาะ นี่ก็ยกมาเป็นโต๊ะเป็นชุดหนึ่งค่ะ แต่จริงๆ ไม่ได้เสียค่าเช่า ไม่ได้เสียค่าโต๊ะเนาะค่ะ อย่างไรเราก็สั่งน้ำสั่งเครื่องดื่มเนาะค่ะพี่น้องค่ะ นี่ยามมื้อแลงกะคนในพื้นที่บ้างเนาะค่ะ แล้วก็ แต่ว่าเท่าที่วิไลเห็น เท่าที่วิไลได้ยินเขาเจ้าคุยกันเนาะ นั่งย่อมนั่นย่อมนี่ย่อมพู้น แล้วก็ย่อมนั่น มีแต่ภาษาอีสานบ้านเฮาค่ะ เสียงอีสานบ้านเฮาทั้งนั้นเลยค่ะ ที่วิไลได้ยินล่ะค่ะพี่น้อง เอาละค่ะพี่น้องค่ะ สำหรับเย็นนี้วันนี้เนาะค่ะ คืนนี้ก็จะเป็นคืนที่ 2 ของการเดินทางมาที่จังหวัดชุมพรเนาะค่ะ พรุ่งนี้เราก็จะเดินไปที่บ้าน พรุ่งนี้นะคะ โอ้ย เว้าผิด บ่ได้เดินเนาะค่ะ นั่งรถ ขับรถไปค่ะพี่น้องค่ะ พรุ่งนี้เราก็จะเดินทางไปที่บ้านโกรดนะคะ จังหวัดประจวบคีรีขันธ์เนาะค่ะพี่น้องค่ะ สำหรับมื้อนี้ทีมนี้วิไลก็ขอบคุณพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนที่เป็นกำลังใจให้วิไล คิดหวังสิ่งใดก็ให้สมหวังดังปรารถนา คิดเงินก็ให้ได้เงิน คิดทองก็ให้ได้ทอง อย่าเจ็บอย่าจนเด้อค่ะ ฟังเสียงคุยไปหม่องใด ย่อมใดยุ่มใด เสียงอีสานทั้งนั้นล่ะค่ะ มีแต่คนอีสาน พ้อกันใหม่ เจอกันใหม่ในคลิปหน้าค่ะ ที่บ้านโกรดนะคะพี่น้อง รักนะจุ๊บๆ จากวิไลและพ่อใหญ่มักค่ะ